กินจ้า อันนี้ก็คือคุณฟางจ้า สวัสดีจ้า อันนี้ก็คือคุณไข่มุกนะคะ คุณไข่มุกสวัสดีหน่อยค่ะ สวัสดีค่ะ พูดเสียงแรงๆนะคะ ว่าเสียงแรงๆค่ะ พูดใหม่เลยค่ะ สวัสดีใหม่ค่ะ อันนี้ชื่อว่าฟาง หมู่อุ๋มอิ๋ม แต่ว่าเว้าอีสานได้อยู่คนนี้ แต่คนนี้เป็นหมู่อุ๋มอิ๋ม ชื่อว่าไข่มุก เว้าอีสานบ่ได้จ้า น้องอุ๋มอิ๋มก็เลยสิเว้าไทยนำเขาจ้า ผู้ใด โอ้ย โอ้ย ตำถอดหิวเขาแล้ว เอ้ย โอเคค่ะ ข้าวจะสวยมันบ่ นี่เด้อจ้า ตำพริกสองหน่วยเด้อจ้า แล้วก็กระเทียมจ้า สองอันจ้า นี่จ้า มื้อนี้น้องอุ๋มอิ๋มสิมาตำบักหุ่งใส่อีปูดองเด้อจ้า นี่จ้า อีปูที่สุกแล้วเด้อจ้า บักหุ่งหน่อยๆ เดียว ยามตำมันสิบ่เด่นเข้าตาเด้อจ้า หมู่คือบ่ซอยนำกันแน่ โอ้ย อย่าตำแห้งหลายค่ะ มันสิเด่นออก เฮาสิบ่ได้กิน อ๋อ เอามือบังเลย เดี๋ยวก็ตำมือเจ้าของ ตำเลย ตำให้แหลก แหลกไป โอ้ย บ่วงออกอีกแล้ว ว้าว เขาสิไปเปิดร้านตำบักหุ่งนี่ตำบ่ได้เด้ ไอ้ลูกค้ามีแต่ถุงเปล่าเด้ ตำออกหลายแฮงบัดนี้ บักพริกสิแหลกบ่น้อมื้อนี้ บักเขือเขือจ้า บักกอกจ้า แล้วก็ตำด้วยบักนาวด้วยจ้า บีบเลยจ้า บีบยากคักจ้า ป๊าด เป็นตาแซ่บคักแท้ ป๊าด เป็นตาแซ่บคักแท้ แม่น เฮ้ย หอมหอม โอ้ย บีบยากบ่นี่คุณอิ๋ม ยากคักค่ะ บักนาวมันใหญ่ ต่อไปผงนัวเด้อจ้า นี่จ้า ใส่หน่อยแซ่บหน่อย ใส่หลายแซ่บหลายเด้อจ้า ผู้ใดอยากกินแซ่บหน่อยหรือแซ่บหลายค่ะ แซ่บหลายจ้า ใส่ส่ำนี้ล่ะ เดี๋ยวหัวสิโอก นี่จ้า ผงนัวกระปุกนกยิ้มใหญ่ๆเด้อจ้า ของสำคัญของหมู่บ้านเฮา โอ้ย ปิดฝาก็บ่ได้ค่ะ อันต่อไปเป็นน้ำปลาปะค่ะ แม่นค่ะ ใช่ค่ะ ใช่ น้ำปลาก่อน ค่อยเอาอันนี้ค่ะ ตำบักหุ่งไม่เป็นหรอคะ แกะก็ยากค่ะ โอ๊ย อ้าว ทำไมขวดน้ำปลามันถึงใหญ่จังอะ เอามันขวดใหม่ไหม นี่เลย แกะได้แล้ว นี่ โอ้ ซุ่มซ่าม ซุ่มซ่ามค่ะ บ่ได้อาบน้ำได้บัดนี้ ใส่ แล้วก็ต่อไปเป็นปลาแดกจ้า ปลาแดกจ้า อ้าว เฮาล้างขาอยู่จ้า ก่อนที่เฮาจะเอาปลาแดกใส่จ้า เฮาต้องเขย่าก่อนจ้า เขย่า โอ้ โอ้ นี่จ้า ได้แล้วจ้า นี่เลยจ้า เทใส่ โอ้ย กลิ่นปลาแดกหอมหอม นี่ เดี๋ยวมันจะล้น โอ๊ย ยังที่กินสุ่มสามให้ ขอโทษ ขออภัยหลายๆนะคะ คุณฟาง ตำเครื่องให้มันเข้ากันจ้า เฮ้ย เป็นตาแซ่บคักจ้า เป็นตาแซ่บบ่ทุกๆคน เป็นตาแซ่บค่ะ ขอกันสวยๆ ไข่มุกคะ เป็นตาแซ่บไหม อ๋อ ลืม ต้องว่าอร่อย ไม่ใช่ว่าแซ่บ อันต่อไปเด้อจ้า ก็คือบักหุ่งจ้า นี่จ้า ไข่มุก อยู่บ้านไข่มุก บักหุ่งเอิ้นว่าจั่งใด๋เกาะ มะละกอ อ๋อ มะละกอค่ะ เว้าใส่เถาะค่ะ มีแต่ซอย ค่ะ คุณอุ๋มค่ะ ใส่อยู่ค่ะ โอ้ บ่ใส่ก็บ่ได้กินแล้วค่ะ นี่ค่ะ ใส่ไปเลยค่ะ เทหมดเลยนะ อ๋อ เทเลยค่ะ ไม่ต้องตำยาก อุ๊ย ซุ่มซ่ามอีกแล้ว ตำเลยค่ะ คุณอุ๋มตำเป็นบ่ คนเดียวเลย โอ้ย ไข่มุกกินแบบนั้นมันไม่อร่อยนะ กินเหมือนเขานี่ โอ้ย เอาอันนี้ใส่ด้วยจะได้แข็งแรง กิน นั่น เก่งขึ้น คือคุณฟังเลยนะ แซ่บคัก โอ้ ฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้น้องอุ๋งอิ๋งเฮ็ดคลิปต่อไปนำแหน่เด้อจ้า สำหรับมื้อนี้น้องอุ๋งกับน้องอิ๋มและเพื่อนๆ ทุกๆ คน ขอตัวลาไปก่อน เดี๋ยวมื้อหน้าจั่งสิมาพ้อกันใหม่ สวัสดีจ้า บ๊ายบาย ฝากกินต่อเฮา กินต่อเฮา อุ้ย แซ่บค่ะ ห้านิ้ว เอาโลด ห้านิ้วคนมันแซ่บ เบิ่ง เอาห้านิ้ว ห้านิ้ว ก็กินหลาย เอาขึ้นมา เปิดอันนี้ จุดกับคุณน้องสิได้เห็น